नमस्कार बंधुरा आज के आमार गोपू सोना ग्रामेर बाड़ी बेड़ाते एसे फुलेर बागाने की करलो तारी भिडियो तोमरा देखते पाबे। तार आगे बोलছি आमी तो भालो आছি, तोमरा केमन आছো कमेंट बक्से कमेंट करे दिओ। और गोपू सोनार भिडियो देखेओ केमन लागलो कमेंट करते भूलो ना किन्तु, और लाइक शेयारो करो भालो लागले। तो चलो देखे नेওয়া যাক ভিডিওটা। কি তোমরা সবাই দেখলে তো ও বাগানে কিভাবে ঘুরে বেড়াচ্ছে। এই গপু বাড়ি যাবি যে, চলো। না মা, আর একটু ঘুরে নেই, বাগানটা খুব ভালো লাগছে, আমার ছেড়ে যেতে মন চাইছে না মা, একটু ঘুরে নেই, তুমি আর একটু আমাকে ঘোরাও, আমার খুব ভালো লাগছে। তো বন্ধুরা দেখো কি বাগানে ফুল হয়েছে, দেখে নেবে কিন্তু, আর রাধে রাধে বলতে ভুলবে না তোমরা সবাই। মা একটু তোমার সঙ্গে ঘুরে নিই। আচ্ছা ঠিক আছে, ঘুরে নাও। তো বন্ধুরা আমার ভিডিওটা দেখলে তো কমেন্ট করো, আর যারা আমার চ্যানেলটিকে নতুন দেখছো তাদেরকে বলবো প্লিজ চ্যানেলটিকে সাবস্ক্রাইব করো, পাশে বেল আইকন ঘন্টাটি আছে ক্লিক করো, আমি যখন কোনো নতুন ভিডিও আপলোড করব আপনাদের কাছে নোটিফিকেশন পৌঁছে যাবে। রাধে রাধে।